신생아 양말 신기기. 이거. 양말 신는다고 모자가 이리 되는지도 몰랐네. 자, 우리 유나. 아이스크림. 아이스크림 발. 그거 좀 할지 이렇게 좀 해야 되지. 안 그러면 눌림살이 생겨가지고. 아, 약간 늘려서 양말을 신겨줘야 되구나. 아니, 좀 작은 거는. 작은 양말은. 큰 거는 그리 안 해도 되는데. 그건 그냥 제 생각, 제 방법. 네. 다녀오세요. 짝짓질을 해야. 유나야, 아빠 다녀오세요. 아빠 다녀오세요. 야, 엄마랑 이모님이랑 잘 놀고 있어. 네, 하라. 아빠 영상 출연. 아이고. 너무 귀엽다. 아이고. 유나 맘마 먹고 엄청 많네. 자고 있어요. 유나 이제 맘마 먹고 잘 거예요. 지금 아침 10시 40분. 10시에 맘마 먹고 네, 잠들었어요. 이제 닭꼬치 멈췄다. 아니네, 계속 하네. 언제쯤 되면 닭꼬치 멈출까요? 이따 보면. 원래 근데 분유 먹고 나면 원래 닭꼬치 좀 해요. 분유 먹은 거랑 관계없이. 예, 애기들은 요즘 누구나 또 인간 누구나 안 그러면 올리고 나서도 딸꾹질하고. 딸꾹질은 많이 해요, 애기들이. 저도 그때 병원 갔을 때 애가 인큐베이터 안에 있는데 닭꼬치를 계속 하는 거예요. 근데 간호사 선생님이 특별히 별일 아니라는 듯이 예. 이렇게 하더라고요. 그래서 아, 원래 닭꼬치 많이 하는 거구나. 애기들은 많이 해요. 이럴 때는 이제 보통 애기들이 딸꾹질 할 때는 그냥 재우거나 울리거나 안 그러면 모유하시는 분은 모유를 조금 먹이거나 그렇게 하거든요. 우리가 닭꼬치 할 때 물 먹듯이. 예, 꼭 안아주든지. 아, 저도 때는 안아주면. 저 물 안 먹이거든요. 아, 맞죠. 저도 예. 안 그래도 남편이 애기들은 분유만 먹고 물은 원래 안 먹나 이렇게 궁금해 하더라고요. 예, 그리고 저도 좀 궁금했어요. 아, 애기들은 물은 안 먹으니까. 예전에는 딸꾹질하면 우리 애들 키울 때 네. 우리 아이들 이럴 때는 딸꾹질하면 뭐 보리차 해갖고 먹이고 막 이래 했었거든요. 아, 요만할 때. 예. 근데 물은 먹이지 마라 하거든요. 아, 신생아는 물을 언제까지 물을 안 먹는 거예요? 이유식 할 때쯤부터. 예, 그때는 이제 그거 하고 지금 분유 먹고 이럴 때는 분유 먹을 따로 때는 물을 안 물 먹을 먹는다. 필요는 없어요. 아, 이유식 먹을 때부터는 물을 같이 먹어주고. 이유식 먹은 건 한 6개월 정도 맞죠? 예, 요즘은 늦어졌다 하더라고. 전에는 100일부터 유식했었는데. 6개월쯤부터 이제 이유식.
유나야, 딱꼬치를 계속하네. 살짝 안아줄 거예요. 네. 제가 체온이 살짝 안아주는 게 따뜻한 체온으로 해가지고 덮어. 힘들어 낑낑거리고. 전에도 딱꼬치 할 때 안아주니까 멈추더라고요. 네. 이게 좀 우리가 이제 따뜻한 체온으로 가지고 아기를 그거 하니까 멈췄다. 아니. 오늘은 좀 길게 하네 유나. 손을 넣어줄까? 이 맘만 먹고 맘만 먹고 드럼 하는 건 그러니까 맘만 먹고 꼭 딱꼬치 하는 건 아닌데. 왜 맘만 꼭 딱꼬치 꼭 하는 건 아니야. 딱꼬치는 음, 뭐 수시로 좀 자주 하니까. 이유는 특별히 없고 그냥 약간 추우면 예, 약간 체온이 떨어지면 체온이 떨어지면. 우리 유나 딱꼬치 계속. 팔이 나서 춥나? 이제 멈췄다. 멈췄나 이제? 네. 멈췄어? 우리 유나 딱꼬치 너무 멈췄다. 길게 했네. 이제 잘 자자. 딱꼬치 그만하고. 딱꼬치 멈췄다. 땀이 나나? 이 모자 벗기면 또 딱꼬치 하는 거 아니에요? 아니, 아, 아유. 발 너무 귀엽다. 쏙 나왔네. 자, 이제 누워서 잠을 자. 이제 저